코골이 때문에 밤마다 잠들기 힘드시죠? 오늘은 코골이의 고통에서 탈출할 수 있는 5가지 방법을 알려드릴게요. 첫 번째, 잘 때 옆으로 누워서 자세요. 바로 누워 자면 기도가 좁아져 코골이가 심해질 수 있습니다. 두 번째, 체중을 관리하세요. 과체중은 코골이의 주요 원인 중 하나입니다. 세 번째, 잠들기 전 술이나 수면제를 피하세요. 이들은 근육을 이완시켜 코골이를 악화시킬 수 있어요. 네 번째, 코를 시원하게 뚫어보세요. 비강 스프레이나 코 스트립을 사용하면 도움이 됩니다. 마지막으로 꾸준히 수면 습관을 관리하세요. 일정한 취침 시간과 깨끗한 수면 환경은 큰 차이를 만듭니다. 이 5가지를 실천하면 더 좋은 잠을 잘 수 있을 거예요. 바로 오늘부터 시작해보세요.